بسم الله الرحمن الرحيم. އާދެ، އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ބައްދަލުވާއިރު، ބައްދަލުވާންވާނީ ހިނިތުންވުމާއެކީގަ، އުފާވެރި މޫނަކާއެކީގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅަށް ބަލާލާފަކަމަށް ވަނީނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ މީސްތަކުންނާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމާއެކީގަ ބައްދަލުވެވަޑައިގަންނަވާ ބޭފުޅެކޭ. އެކަލޭގެފާނަކީ އެންމެ ބޮޑަށް ހިނިތުންވެވަޑައިގަންނަވާ ބޭފުޅާ. ދެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދު މިގޮތަށް ޢަމަލު ކުރެވޭތޯ. ގޭތެރޭގަ އުޅޭއިރުވެސް އަޅުގަނޑުމެން ބައްދަލުވާން ޖެހޭނެ އަޅުގަނޑުމެންގެ އަނބިދަރީންނާ ހިނިތުންވުމާއެކީގަ، ރައްޓެހިންނާއެކު ބައްދަލުވާއިރުވެސް ބައްދަލުވާން ޖެހޭނެ ހިނިތުންވުމާއެކީގަ، އޮފީސް މާހައުލުގަވެސް އެކަކު އަނެކަކާ ބައްދަލު ކުރާއިރު ބައްދަލު ކުރަން ޖެހޭނީ ހިނިތުންވުމާއެކީގަ. އެހެންވެ ހިނިތުންވުމާއެކު ބައްދަލުވުމަކީ އެއީ ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ހައްލު. އެހެންވެ މިކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހޭނެ. އަދި މިފަދަ ބަރަކާތްތެރި މައްސަރެއް ހޭދަކުރާއިރު އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ މި އެއަށް ޚާއްޞަ ސަމާލުކަމެއް ދެވޭތޯ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، تبسم في وجه أخيك صدقة. ތިބާ، ތިބާގެ އަޚާއާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމާއެކު ބައްދަލުވުމަކީ އެއީ ޞަދަޤާތެއް ކުރުމުގެ ސަވާބު ލިބޭ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަތުން ފައިސާއެއް ޚަރަދު ނުކޮށް، ޞަދަޤާތެއް ކުރުމުގެ ސަވާބު އެބަ ލިބިދޭ. ތިމާގެ އަޚާއާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމާއެކު ބައްދަލުވީމަ. އެހެން މީ އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދޭން ޖެހޭ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. والسلام عليكم ورحمة الله وبركاته.